আজ আমরা এসেছি ডিমাপুর। হঠাৎ করে কালকে খবর পাইলাম যে আমার ছোট ভাইয়াইন আছইন এখানে, যে এখানে টুর্নামেন্ট খেলা চলবে, যে স্টেডিয়ামের মাধ্যমে। আমরা তো অনেক টুর্নামেন্ট খেলা দেখেছি আসামর মাঝে বিভিন্ন জায়গায়, কাছাড় হোক, বরাক ভ্যালি হোক, যেখানে হোক, বেজান অনেক খেলা দেখেছি, কিন্তু এরকম স্টেডিয়াম সাজাইয়া খেলাটা আজ প্রথমবার দেখতাম, খুব ইচ্ছুক। তাই আমরা সকালে ট্রেনে উঠি আইছি, আইয়া আপনারার সাথে আমরা ভিডিওটা তুলিয়া ধরলাম, আপনারারে দেখাই, আপনারার ভালা লাগে তে। সামনের 31 তারিখ পুরা সেমিফাইনাল, ফাইনাল খেলা আছে। আর আজকে রাত 10টায় ফাইনাল খেলা আছে। এটা আপনারা সেমিফাইনাল আজকে, এটা লাইভও দেওয়া হইব। এখানে বহুত ক্যামেরা ট্যামেরা লাগাইল আছে, সব লাইভও পাইবা। আমরার ফেসবুক পেজও পাইবা, লাইভ দেখাইমু, আর অন্য লাইভও পাইবা। আপনারা দেখতে থাকুন। উপস্থিত আছে আমার ক্যামেরাম্যান জাভেদ, আর আমিও আছি উপস্থিত। আরো আমরার বিভিন্ন ভাইয়াইন অকল আছইন, অনো ঘুরাত গেছইন, তারা পান চা খাওয়াত গেছইন, থুড়া পরে আইবা। আর তারারে থুড়া নজারাটা দেখাই দেও, তারা দেখউক্কা, তারার ভালা লাগের নি। ও দেখুন আপনারা, ও দেখো খেলার মানে প্লেয়ার অকল রেডি উপস্থিত অই গেছইন গিয়া। আর আশা করি খেলাটাও শুরু অই যিবো 8টার থাকিয়া। আর এখনো আমরা ভিডিওটা দেখাইয়ার, আর আমরা এখন আইছি, উপস্থিত অই গেছি, আমরাও খেলা দেখার লাগিয়া মাঠো আই গেছি। আর ফিল্ডটা দেখিয়া খুব সুন্দর লাগের দেখো। ও, একবারে যেমন টুর্নামেন্টর ফিল্ড, যেলা টিভিত বিভিন্ন ওয়ার্ল্ডর যেলা ফিল্ডটা দেখা যায়, এরকম ফিল্ডটা সাজাইল বাজাইল খুব সুন্দর লাগছে। আমারও ইচ্ছুক যাতে আমি 1 তারিখ আইয়া দেখতাম পারি ফাইনাল খেলাটা, কিন্তু যদি ঈদ অই যায় 1 তারিখ আইতাম না, আর নাইলে 1 তারিখ আইয়া আমি খেলাটা ফিরিয়া দিমু। না আইলে খুব একটা টেকা লাগে না। আমি আইতে সময় আমরা দুপুর ওই টেকা 300 না 400 টেকা খরচ অইছে, জাগাত আই গেছি, ট্রেনে আইছি, জাগাত আই গেছি। আপনারাও চাইলে আইতে পারবা, 500 টেকা লইয়াও যদি এখানে ঘুরিয়া ফিরিয়া বাড়ি যেতে পারবা। ধন্যবাদ। ধন্যবাদ সবাইরে।